บ่ต้องอิจฉาไผ เมื่อมีโอกาสให้ ควรเป็นผู้ให้ จักวันหนึ่งเฮาจะได้รับสิ่งดีๆ กลับคืนมา เกิดอิหยังขึ้น น้องฮักแพงจึงแชร์โพสต์นี้ออกไป กราบทักทายสบายดี FC ทุกๆ คน FC ทุกๆ ท่าน มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้เป็นเรื่องราวดีๆ เนาะ เรื่องราวเกี่ยวกับน้องฮักแพง การเคลื่อนไหวเนาะ การแชร์โพสต์เล็กๆ น้อยๆ แต่ว่ามันมีความหมายอันลึกซึ้ง มันหมายถึง เขาเอิ้นว่าหมายถึงจิตใจของน้องฮักแพงว่าปัจจุบันนี้กำลังคิดแนวใด กำลังไขว่เค หรือว่ากำลังเข้าใจปรัชญาแห่งชีวิตแนวใดเนาะ ก่อนจะไปลงลึกเรื่องราวเกี่ยวกับเรื่องนี้ เฮาขอทักทายสบายดี FC ของเจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทางฝั่งไทยและก็ฝั่งลาวเนาะ ให้ระมัดระวังกันเอาไว้เด้อเนาะ ช่วงนี้เป็นช่วงฤดูร้อน แต่ปัจจุบันนี้ทั้งลาวทั้งไทยกำลังเผชิญหน้ากับพายุฤดูร้อน ซึ่งเป็นพายุลูกเห็บ หรือว่าพายุหมากเห็บ ซึ่งมื้อวานนี้ทางลาวก็เจอมาแล้วหลายแขวง และทางไทยก็เจอมาแล้วหลายแขวง หมากเห็บ ลูกเห็บน่ะ หน่วยส่ำหน่วยเป็ด หน่วยไก่ ในไข่ไก่ ท่านผู้ชมเอ้ย ตกใส่หลังคาพี่น้องทางฝั่งลาวนี่ หลังคาโปด หลังคาฮั่วเป็นฮูโจ่งโป่ง สังกะสีนะ สังกะสีเป็นเหล็ก มันยังว่าแน่นหนาส่ำใด แต่สังกะสีก็แตกก็ฮั่ว เพราะลูกเห็บมันใหญ่เกินไป อันนี้ในรอบ 50 ปีเด้ ที่ประเทศลาวเจอพายุลูกเห็บใหญ่ที่สุดในรอบ 50 ปี เพราะฉะนั้นพี่น้องทางฝั่งไทยระมัดระวังเอาเด้ อย่าลืมว่ามันหน่วยส่ำหน่วยเป็ด หน่วยไข่เป็ด หน่วยไข่ไก่ ตกใส่หัว แตกแน่นอน อันเฮือนซานบ้านฮอกซองข้อยบ่เป็นห่วง ข้อยเป็นห่วงเรื่องหัวคน หัวพวกเจ้านี่ ตกใส่แล้วแม่นหัวแตก เอาไปโรงหมอบ่ทัน เสียเลือดมับเท่านั้นเด้ท่านผู้ชมเนาะ เอากลับคืนมาสู่เรื่องราวของพวกเฮาเนาะ ก็คือว่าเลื่อนไปเห็นข้อมูลข่าวสารเนาะ ทางฟากฝั่งของน้องฮักแพง ที่เพิ่น คันสิว่าแล้วเพิ่นแชร์ในเช้าของมื้อนี้นี่ละ เพิ่นแชร์ออกไปในเช้าของมื้อนี้เมื่อ 6 ชั่วโมงที่ผ่านมา ความจริงเจบ่าวลาวเห็นตั้งแต่เช้า แต่ว่าบ่มีโอกาสที่จะได้มาเฮ็ดคลิปเนาะ อันนี้มันเป็นการเคลื่อนไหวของศิลปินคนหนึ่งเนาะ แต่ว่าน้องฮักแพงแชร์เข้ามา นั่นหมายความว่าปัจจุบันนี้แนวคิดจิตใจของน้องฮักแพงก็คิดเห็นดีเห็นพ้องกับอันนาโพสต์นี้น้องจึงแชร์มา เดี๋ยวเจบ่าวลาวจะไปอ่านให้ฟังเนื้อหา แล้วพวกเฮาพากันมาวิเคราะห์พร้อมกันเด้อ คิดมาเสมอว่า การบ่คิดร้ายกับไผ บ่อิจฉาไผ เมื่อมีโอกาสให้ควรเป็นผู้ให้ จักมื้อหนึ่งเฮาจะได้รับสิ่งดีๆ วันนี้เฮาได้แบบนั้นแล้วจริงๆ นะ ว่าซั่นเด้ ตื่นเต้นดีใจ ไผจะมีความสุขเลย ว่าซั่นเด้ ตื่นเต้นดีใจ โคตรจะมีความสุขเลย มันเป็นแบบนั้นอีหลีบ่ ชีวิตของน้องฮักแพง ท่านผู้ชม ถ้าพวกเจ้าเบิ่งน้องฮักแพงตั้งแต่ต้นจนจบ ตั้งแต่วันแรกๆ ที่เข้ามาเนาะ น้องก็พยายามเดินตามฝันตนเอง แล้วก็เดินตามบุคคลที่เป็นเอิ้นว่าไอดอล บุคคลที่ตนเองชื่นชม เห็นคนที่ตนเองชื่นชมเดินในรูปแบบใด ทำดีแนวใด น้องฮักแพงก็พยายามทำดีตาม แต่มันก็บ่วายบ่เว้นท่านผู้ชม มันก็ยังมีบรรดา FC แฟนคลับบางคนบางกลุ่มเข้ามาแซะเข้ามากัด ก๊อปปี้ เห็นเขาทำแล้วอยากทำตาม ความจริงหั้นน่ะ มันทำตามในทางที่ดี ควรจะส่งเสริมกัน ควรจะยกยอปอปั้น ควรจะแสดงความยินดี ควรจะชุกยู้ให้คนทำดี การทำดีบ่หมายความว่าคนนั้นก๊อปปี้ผู้นี้ คนนี้ก๊อปปี้ผู้นั้น คันจะเว้าว่าแนวนั้นน่ะ คนที่ทำดีแต่แรกๆ พุ้นน่ะ คนที่อายุแก่กว่าเป็นศิลปินที่อายุแก่กว่าหลาย เขาทำดีมาก่อนศิลปินวงหนึ่งด้วยซ้ำไป แล้วเป็นหยังจึงบ่บอกว่าศิลปินวงหนึ่งก๊อปปี้คนอื่น ในเมื่อศิลปินวงหนึ่งผู้นั้นกล้าไปเฮ็ดแบบตามหลังคนอื่นคือกัน มีคนเฮ็ดก่อนหน้านั้นแล้ว แต่เป็นหยังบ่เว้าว่าลาวก็ก๊อปปี้ผู้อื่นมา แล้วภาษาอิหยังฮักแพงมาเฮ็ดคือเพิ่น แล้วว่าฮักแพงก๊อปปี้เพิ่น งึดบ่ งึด เว้าแนวนี้บ่ได้ว่าสิขุดเรื่องเก่าเรื่องหลังให้มาทะเลาะวิวาทกัน อันนี้ยกตัวอย่างซื่อๆ มันมีพวกฝูงมารมาขัดมาขวางคนทำบุญ แต่น้องฮักแพงเป็นคนที่นิสัยที่ทุ่นเที่ยง จิตใจที่เข้มแข็ง มีพ่อฮักแม่ฮัก ผู้ที่ฮักน้องจริง มาประคับประคองเอา และน้องก็ยังทำบุญไปเรื่อยๆ เรื่อยๆ น้องมีโอกาสให้ น้องก็จะให้ น้องก็จะแบ่งปัน โดยที่บ่คิดว่า โอ้ มื้อแลงนี่ กูจะมีเงินซื้อข้าวซื้อน้ำกินบ่ บ่ เพราะยอมรับว่าถึงว่าน้องฮักแพงโด่งดังอยู่ แต่ว่ายังบ่โด่งดังถึงขีดสูงสุด เพราะฉะนั้นรายฮอกรายฮับ เรื่องมาลงมาลัย ถ้าจะไปเปรียบเทียบใส่กับศิลปินที่โด่งดังแล้ว มันก็ถือว่ายังได้น้อยอยู่ แต่ว่าจิตใจอันประเสริฐของน้องฮักแพงนี่นะ เงินมาลัยได้น้อย เงินค่าโตได้น้อย แต่ว่ามีใจเอื้อเฟื้อเผื่อแผ่ มีโอกาสมอบ น้องมอบ มีโอกาสให้ น้องให้ น้องแบ่งปัน แล้วมันก็มาตรงกับโพสต์โพสต์นี่แหละ สิ่งที่น้องฮักแพงเริ่มต้นปฏิบัติมาตั้งแต่เข้ามาอยู่ในวง มีโอกาสให้ มีโอกาสแบ่งปัน แบ่งปัน ช่วยเหลือเกื้อกูล บุคคลอ้อมข้าง สมาชิกภายในวงด้วยกัน และในที่สุด มื้อนี้ก็มาถึง มื้อที่น้องฮักแพงได้รับสิ่งต่างๆ แล้ว ทุกสิ่งทุกอย่างมันจบลงด้วยดี มันบ่มีดราม่า ปัจจุบันนี้ด้วยผลบุญ ด้วยความเอื้อเฟื้อเผื่อแผ่ ด้วยจิตใจอันงดงามของน้องฮักแพง มามื้อนี้ มันจึงเฮ็ดให้ดราม่าหายไป และน้องก็เดิน เขาเอิ้นว่ายืนและก็เดินอยู่ในเส้นทางนี้ด้วยความมั่นอกมั่นใจ แบบปราศจากโรคภัยไข้เจ็บ ปราศจากพวกฝูงผีฝูงมาร แต่เอาละ มันก็จะมีแหละ มันยังโผล่ขึ้นมาแจนั่น ลอดขึ้นมาแจนี่ แต่มันก็นิดหน่อย มันเป็นสีสันของการใช้ชีวิตอยู่วงการหมอลำก็แล้วกัน แต่ว่าภาพรวมส่วนใหญ่นี่ มื้อนี้น้องฮักแพงได้รับสิ่งนั้นกลับคืนมาอีหลีแล้ว สิ่งที่นางทุ่มเทมาตั้งแต่เริ่มต้น ปัจจุบันนี้ทุกคนเริ่มเห็นอกเห็นใจนาง เริ่มเข้ามาหานาง เริ่มพัวพันมาหานาง อันนี้แหละสิ่งที่นางได้รับ จากการที่นางลงทุนลงแรงและอดและกลั้น ในปีที่ผ่านมา ในที่สุดก็ประสบผลสำเร็จ แล้วนี่ก็สิ่งดีๆ กำลังจะเข้ามา สิ่งเลวร้ายผ่านไป ดราม่าผ่านไป สิ่งดีๆ เริ่มเข้ามา พ่อฮักแม่ฮักเริ่มเข้ามา มีคนเริ่มนำไปหาอยู่เฮือนอยู่ซาน ซื้อเครื่องซื้อของไปให้ พาไปซื้อถอกซื้อทอง เห็นบ่ล่ะ ตอนนี้ไปกะจ่มอยากได้หยัง ก็จะมีคนซื้อมาถวายให้ปานพระปานเณรพู้นแหละ เพราะฮอดช่วงเวลามันน่ะเด้ ท่านผู้ชมเนาะ อันนี้ก็คือเรื่องราวดีๆ ของน้องฮักแพง แชร์และก็เคลื่อนไหวโพสต์โพสต์นี้ มันเกี่ยวข้องและมันบ่งบอกถึงนิสัยใจคอของนางกำลังคิดปัจจุบันนี้ เป็นเรื่องราวดีๆ เอามาฝากมาต้อนกันเพียงส่ำนี้เนาะ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี บ๊ายบาย